హాయ్ అందరికీ, అందరూ బాగుండాలని ఆశిస్తున్నాను. ముందుగా లైక్ చేసి వీడియో చివరి వరకు చూడండి. ఎంత ఆకలితో ఉన్నా సింహం గడ్డి తినదు. అలాగే ఎంత పెద్ద కష్టాల సుడిలో మునిగినా ఉత్తముడు నీతి తప్పడు. హింసా మార్గంలో ఏమీ సాధించలేము. కంటిలోని నలుసును తీసివేయటానికి ముల్లును ఉపయోగిస్తే కన్నే పోతుంది. చీకటి తరువాత వచ్చే వెలుతురు ఆనందాన్ని ఇచ్చినట్టుగానే కష్టాల తరువాత వచ్చే సుఖాలు ఎంతో సంతోషాన్ని కలుగజేస్తాయి. నీ లక్ష్యాన్ని చేరుకోవటానికి నీ దారిని నీవే ఏర్పరచుకోవాలి. ఇతరుల సహాయం కొరకు ఆశిస్తే నీకు నిరాశే మిగులుతుంది. సంస్కారం ఉంటే సంపదలు లేకపోయినా జీవితం సంతృప్తిగా సాగుతుంది. సంపదలు ఉంది, సంస్కారం శూన్యం అయితే బ్రతుకు వ్యర్థంగా మారుతుంది. స్నేహం పొందటానికి మోసం చేస్తే తప్పులేదు, కాని మోసం చేయటానికి స్నేహాన్ని కోరితే అది క్షమించరాని తప్పు. విడిపోతే తెలుస్తుంది మనిషి విలువ, గడిస్తే తెలుస్తుంది కాలం విలువ. స్నేహం చేస్తే మాత్రమే తెలుస్తుంది స్నేహితుడి విలువ. చిన్న విషయానికి కాదు స్నేహం, ఎంతటి సమస్యనైనా చిన్నదిగా మార్చే అద్భుత ఉపకరణం. నీకు కాలక్షేపాన్ని ఇచ్చేవాడే కాదు, నీ కష్టాలను కూడా పంచుకునేవాడు నిజమైన స్నేహితుడు. 1000 మంది మిత్రులున్నా అది తక్కువే, ఒక్క మిత్రుని పోలిన శత్రువున్నా అది ఎక్కువే. ఎంతమంది బంధువులున్నా అన్ని భావాలను పంచుకోగలిగేది ఒక్క స్నేహితుడితో మాత్రమే. మౌనం వెనుక మాటను, కోపం వెనుక ప్రేమను, నవ్వు వెనక బాధను అర్థం చేసుకునే వాడే స్నేహితుడు. షరతులు లేకుండా నీతో ఉండేవాడు, ఏమీ ఆశించకుండా నీ మంచిని కోరేవాడు నీ స్నేహితుడు. నువ్వు లేకుంటే నేను లేనని అనేది ప్రేమ అయితే, నువ్వుండాలి, నీతో పాటు నేనుండాలి అని ధైర్యాన్నిచ్చేది స్నేహం. సూర్యుడు ఉదయించటం మరచినా, సముద్రం అలలను మరిచినా, సాయం చేయటం మరువనిది నిజమైన స్నేహం. ఎంతమంది బంధువులున్నా అన్ని భావాలను పంచుకోగలిగేది ఒక్క స్నేహితుడితో మాత్రమే. నీ శత్రువును మిత్రుడిగా మార్చేందుకు 1000 అవకాశాలు ఇవ్వవచ్చు, కాని నీ స్నేహితుడిని శత్రువుగా మార్చేందుకు ఒక్క అవకాశం కూడా ఇవ్వకు. మంచి స్నేహితుడు అద్దంలాంటివాడు, అద్దం ఉన్నది ఉన్నట్టుగా చూపినట్లే. మంచి స్నేహితుడు మనం చేసిన తప్పు ఒప్పులను ఉన్నది ఉన్నట్టుగా ముఖం పైనే చెపుతాడు. రోజులు మారినా, మనుషులు మారినా, శరీరాలు మారినా, మారిపోనివాడు ఒక్క స్నేహితుడు మాత్రమే. చిరునవ్వు చాలు మహాయుద్ధాలను ఆపటానికి, చిరుమాట చాలు స్నేహం చిగురించటానికి, ఒక్క స్నేహితుడు చాలు జీవితం మారటానికి.